화려한 고교 생활이 시작된 새 학기, 모두 밝은 미소와 열정이 피어나는 가운데 高校生活といえばバラ色、バラ色といえば高校生活。さりとて全ての高校生がバラ色を望んでいるわけではないと俺は思うんだが、 홀로 회색빛 생각으로 가득한 소년, 오늘의 주인공 오레키 호타로인데요. 大太郎に自虐趣味があったとは知らなかったね。勉強にもスポーツにも色恋沙汰にも後ろ向き、常に灰色の人間。それって宝太郎のことだろ。 호타로는 이 열정 가득한 교교 생활에 전혀 관심이 없는 그런 학생이었으니 やらなくてもいいことならやらない、やらなければいけないことなら手短に。 라는 좌우명의 에너지 절약 인간이기에 부서 활동이 활발한 카미야마 고등학교에 와서 어떤 부서에도 가입하지 않고 있었는데 それはまさかそんな入部届？宝太郎が部活に？しかも古典部？ 그런 호타로의 손에 입부 시청서가 들려있죠. これは宝太郎のお姉さんからの手紙だね。これは困ったね。お姉さんの頼みか。部員がいなくて廃部寸前らしい。存続のために入部しろだとさ。 무술이 특기인 누나의 요청에 어쩔 수 없이 고전부에 들어가게 된 호타로였고, 친구 사토시의 응원을 받으며 열쇠를 가지고 고전부실로 가보기로 하죠. 特別棟の4階、最果てだな。그렇게 처음 들어간 고전부실에는 한 미소녀가 먼저 들어와 있는데요. こんにちは。あなたって古典部だったんですか、オレキさん。 그리고 어째서인지 호타로를 알고 있는 여학생, 그녀의 이름은 치탄다이루로 이전 음악 수업을 같이 들어 호타로를 기억했다고 하죠. それでチタンダさん、なぜこの部屋に？私、古典部に入ったので、ご挨拶に伺ったんです。古典部に？なんでまた？ 一身上の都合がありまして。 뭔가 신비로움을 가지고 있는 치탄다인데요. 어쨌든 이미 부원이 있다는 말에 호타로는 고전부에 가입하지 않아도 되겠다 생각하고 문단속을 부탁하며 돌아가려는 순간 私、戸締まりできません。なんで？鍵を持ってませんから。 그러다 어떻게 잠긴 교실에 치탄다가 있는 건지 의문이 든 호타로였고, チタンダさんはなんでこの部屋に入れたんだ？鍵がかかってなかったからです。俺が来た時は閉まってたけど。 閉まってたって、そのどうがですか？ 자신이 들어오자마자 잠겨버린 이 미스터리한 상황에 호기심이 생겨버린 치탄다, 호타로를 밀어붙이기 시작하죠. ところでそちらはお友達ですか？サトシ。いやー、ごめんごめん。盗み聞きのつもりはなかったんだけど。 이런 재밌는 상황을 놓칠 리 없는 사토시까지 나타나니 그렇게 서로 자기소개를 하게 되었는데 チタンダさん？チタンダさんってあのチタンダさんですか？どうかしたのか？宝太郎、チタンダ家の名前を聞いたことがないのかい？神山市に旧家名家は少なくないけど、桁上がりの4名家といえばその筋じゃ有名だよ。 사실 치탄다는 이 도시의 4대 명가 중 하나인 명문가 아가씨였던 것이었죠. 자, 그런 아가씨가 어째서 교실에 갇힌 것인지? 私が来た時、この部屋の鍵は開いていました。でも後から来たオレキさんは鍵が閉まってたと言ってます。不思議です。自分で閉めたことを忘れたんだろう。いや、上校のドアは中も外も鍵でしかロックできないようになっているんだ。チタンダさんが中から鍵をかけることは不可能ってことだよ。相変わらず無駄に博識だな。データベースと言ってほしいね。 뭔가 귀찮은 일이 시작될 것 같은 예감에 호타로는 빠르게 도망치려 하지만 待ってください、オレキさん。気になります。私、なぜ閉じ込められたんでしょう。もし閉じ込められたのでなければ、どうしてこの教室に入ることができたんでしょう。仮に何かの間違いだと言うなら、誰のどういう間違いでしょうか。ぜひオレキさんも考えてください。 무슨 이 세계로 빨려 들어가는 것 같은. 자, 이 화려한 연출과 함께 치탄다에게로 넘어가는 호타로였으니 ああ、少し考えてみるか。ありがとうございます。オレキさん、心当たりがあるんですか？ 일단 아직 정보가 부족하니 치탄다에게 전의 상황을 물어보는데요. この部屋に入ったのはいつだ？オレキさんが来る3分前だと思います。他に何か気づいたことは？そういえば
さっきから足元でガタゴト音がしてます。僕には聞こえないけど。聞こえますよ。ほら。チタンダさん耳いいね。 치탄다의 말에 답을 찾은 호타로 두 사람을 데리고 아래층으로 가보죠. ははあの作業の間にチタンダさんは地学準備室に入って運悪く鍵を閉められたってことだね。貸し出し用の鍵は俺が持ってる。あとはマスターキーだけだが、これは生徒が使えない。だから公務員さんだと。でもよく気づきましたね。別に。まあ室内にいながらどうしてチタンダさんがロックの音に気づかなかったのかってのだけは俺にもわからんがね。それでしたらあの建物を見ていたんです。 그 후 치탄다는 돌아가려는 두 사람에게 고전부 가입을 부탁하니 入るよ。宝太郎もね。入部届ももう書いてるんだし。 거절하려던 호타로였지만 결국 입부를 하게 되죠. 姉貴よ、満足か。伝統ある古典部の復活、そしてさようなら俺の安寧と省エネの日々。 그렇게 새로운 고교 생활을 시작하게 된 호타로였죠. 자, 그리고 다음날 호타로는 사토시에게 한 이야기를 듣게 되는데 1年生の女子が特別棟の4階に行った。その時音楽室から月光の美しい旋律が聞こえてきた。校舎を染める真っ赤な夕日、その麗しい音色は 비가 흥건히 내린 방과 후 피아노 소리에 이끌려 들어간 음악실에 흐트러진 산발머리에 유령이 있었다는 것이었죠. この神山高校にはかつて全国大会を前にして無念の事故死を遂げたピアノ部員がいたのか。さあ、ちなみに乱れ髪のお化けは本当にいたそうだよ。今日の昼休み A 組では話題になってたみたいだしね。神山高校にもあった七不思議その2ってね。 이 이야기를 치탄다에게서 들었다고 알려주니 뭔가 저번과 같은 일이 일어날 예감이 든 호타로였고 いいところに来た。 그 순간 등장한 치탄다에게 호타로가 먼저 소문 얘기를 하는데요. 秘密クラブの勧誘メモの話なんだが知ってたのか。秘密クラブ。 어째 방금 들었던 소문과 다른 소문이었는데 総務委員会で聞いた話なんだ。何せ神山高校には部活が多い。だから勧誘ポスターの数も当然多くなって学校中の掲示板がポスターで埋め尽くされる。総務委員会は無許可なポスターやメモを見つけ次第剥がしているんだ。ところが毎年たった1枚どこの部活のものかもわからない勧誘メモが出るらしい。 무단검의회라는 비밀 클럽에 대한 소문이었고 새로운 미스터리의 등장에 치탄다의 호기심도 발동되니 今年もきっとどこかに募集が出ているだろうね。今のところ発見には至ってないけど。1枚だけのメモ。ジョロウグモの会。私気になります。よし。 치탄다의 반응에 만족하는 호타로 뭔가 꿍꿍이가 있어 보이는데 일단 메모를 찾으러 가죠. 全部探しますか。まさか一番ありそうなのはどこか考えた方が早い。もし私だったらやっぱりできるだけ目立たない校舎の隅の掲示板に貼ると思います。それは違うな。違いますか。もし勧誘メモが貼られているとするならそれは1階昇降口の掲示板だ。 그렇게 도착한 게시판의 포스터들을 하나씩 살펴보는데요. あったぞ。ありましたね。もっと人気のない場所に隠すかと思ったのに。気の利いた秘密クラブなら堂々と裏を書いてくると睨んだんだ。確かに。 그렇게 돌아가는 길 사토시는 호타로에게 조금 전 일에 대해 물어보는데요. 不思議を持って不思議を制すのKお見事だったよ。世話になったな。なんだかあいつが来そうな予感がしたんだ。でも宝太郎、あそこまで手の込んだ真似をしてピアノの謎から話をそらせたかったのはなぜだい。音楽室は遠いからな。 이제는 치탄다의 호기심을 이용한 호타로의 자작이었는데 사토시는 이번 방식이 호타로스럽지 않다고 했지만 어째서인지 치탄다를 거절할 수 없던 호타로였죠. ところで音楽室の件はどういうことだったんだと思う。ピアノ部員は眠かったから寝ていた。校門が閉まる6時前に目が覚めるように CD プレイヤーに月光を入れてタイマーをセットしていた。なるほどね。確かに行けばわかる。プレイヤーに設定が残ってるだろうし。ただね宝太郎、今日の屈託は意外と高くつくかもしれない。 시간은 흘러 고전부 활동도 한 달. 이제는 이 생활에 적응되어 편안함을 느끼는 호타로였지만 不毛です。何が。こ
この放課後がです。 치탄다는 무언가 아쉬움이 있었는데 でお前は何かこの古典部に求めるものがあるとでも？あります。でもそれは一身上の都合です。目的がない。いえ、あります。10月の文化祭に文集を出します。 고전부는 매 문집을 내는 전통이 있었다고 알려주며 이번에도 그것을 같이 해보자고 하지만 어떤 내용으로 만들었는지 모르기에 이전 고전부의 문집을 찾기로 해보는데요. ないな。じゃあ図書室でしょうか。行ってみましょう。何してるんですか。オレキさんも行くんです。 그렇게 치탄다의 손에 이끌려 도서실로 가보죠. あれ、オレキじゃない。久しぶりね、会いたくなかったわ。ようイバラ、会いに来てやったぜ。相変わらず最低ね。冷やかしに来たんなら帰りなさいよ。 그렇게 만나게 된 그녀는 이바라마야카로 사토시를 좋아하는 친구였죠. それより2人揃って何の用だい？イバラさん、お聞きしたいことがあるんですが、ここに部活の文集って置いてありますか。古典部のなんですけど。古典部なかったと思うけど、表にないなら書庫かしら。なんで文集を？文化祭で文集を作ることになったので、一度以前の文集を見ておこうと思いまして。へえ、缶野菜に出品するんだ。缶野菜？聞いたことない？上高文化祭の俗称だよ。勘や、どういう字を書くんですか。わからないんだ。聞いて回ったりはしたんだけどね。 그러다 문화재 이야기와 서고에 들어가기 위해선 선생님께 요청해야 하지만 회의에 참석하셔서 30분을 기다려야 했기에 マヤカ、さっきの話2人にも聞いてもらったらどうだい？オレキ、たまには頭を働かせてみる気はない？ない。どういうお話ですか。 마야카의 말에 치탄다의 호기심이 번뜩하니 도망가려던 호타로는 결국 붙잡혀버렸죠. 私が当番で金曜放課後ここに来るとね、毎週同じ本が返却されてるのよ。今日で5週連続。これだけでも変な話でしょ。これがその本。綺麗な 호타로는 관심 없는 태도로 넘어가려 했지만 本。オレキさんも、ほら。 호타로를 챙기는 치탄다로 인해 소용이 없었는데요. うちの図書室の貸し出し期間は2週間なの。だから毎週借りる必要はないのよ。なのにこの本は毎週返却されるんだってさ。誰が借りたかはわかるんですか。もちろん。あら、オレキさん、見てください。毎週違う人が借りてます。 이런 기묘한 이야기에 치탄다의 호기심은 커져만 가고 私、気になります。ちょっと考えてみましょうよ、オレキさん。 호타로를 조여오니 결국 치탄다에게 넘어가는 호타로였죠. さて、昼休みに借りて放課後に返していてはとてもこれを読む暇などなかろうし、この本は図書の本文を果たすために使用されているのではない。毎週別の人間が借りているのはどういうわけか。考えられるのは2つ。彼女らに共通点はないが、この本を金曜日の午後に使うことが流行っている場合、そして彼女らはグループでこの本を使用し当番制で順番に借りて使っている場合だ。 하지만 아직 정보가 부족해 확실한 답이 나오기는 어려웠는데 何か匂いがします。何も匂わないけど。いいえ、確かに何かの刺激臭です。シンナーのような。 치탄다의 말에 힌트를 얻게 되니 チタンだ、運動する気はないか？行ってほしいところがあるんだが。わかりました。いや、俺は行かずにお前だけで。 하지만 치탄다는 호타로를 두고 갈 생각이 없어 보였고 도서관을 맡을 한 명의 인원을 두고 다 같이 다녀오게 되었죠. 本と同じ匂いがします。本当に？中を見ればわかる。本の使い道はあれだ。あの想定なら絵のモチーフにぴったりだ。どうしてわかったの？ 그렇게 이번 사건도 해결하게 되고 オレキさんなら、もしかしたら。 호타로의 추리력에 뭔가를 느낀 치탄다였죠. 아무튼 마침 시간도 다 되어 선생님이 돌아오셨지만 古典部文集あなたたち古典部なの。そう残念だけど文集のバックナンバーは書庫にはないわ。見落としということは？あったらさすがに覚えてるわ。じゃ失礼するわね。 지난 문집들은 없다고 하는데요. 일단 돌아가는 세 사람이었죠. もしかしたら。はい、オレキです。もしもし、チタンダです。
できれば今日お会いしたいんですけど、オレキさんに折り入ってお話ししたいことがあるんです。 주말 아침 치탄다에게서 연락을 받고 만나러 가보니 私、オレキさんに頼みがあるんです。本当ならこれは私だけの問題ですから、お願いできる筋合いではありません。だからまず話を聞いてくれませんか？ 그렇게 시작된 이야기는 치탄다의 외숙부인 세키타니준에 대한 것으로 7년 전 인도로 떠난 후 현재는 행방불명된 상태였는데 私が幼稚園の頃、おじが古典部だったことを知り、それに興味を持ちました。ある日私は古典部にまつわる何かについておじに尋ねました。するとその時だけなぜか妙に返事を嫌がったんです。私が随分ダダをこねて、ようやくおじは答えてくれたんですが、その答えを聞いた私はお前は泣きました。 그 후 그 일에 대한 기억도 잘 나지 않고 자신이 왜 울었던 건지 외숙부는 왜 그런 반응이었는지 알고 싶었던 치탄다는 마지막 희망으로 카미야마의 고전부로 입부하게 된 것이었죠. ですが古典部が廃部寸前だったとは知りませんでした。職員室で聞いてみても、おじが高校生だった45年前のことを知っている先生もいなくて。で、なぜそこで俺に助けを求める？それはオレキさんが私では想像もしなかった結論を出してくれそうだからです。オレキさんならきっと私を答えまで導いてくれると思うんです。 자, 그런 이유로 호타로에게 부탁하는 치탄다이지만 호타로는 관여하고 싶지 않았는데요. 私はおじが死んでしまう前におじのことを思い出したいのです。死んでしまう？はい、法律では7年の間生死が不明となれば死亡したとして扱うことができるそうです。だから私はおじが私に伝えてくれたことを胸に 진심으로 호소하는 치탄다의 모습에 ヒントになるようなことを見かけたら必ず報告しよう。その解釈に手間取るようならその時も手助けする。 그리고 시간은 흘러 중간고사 기간이 되었고 시험을 끝내고 집에 오니 호타로의 누나에게서 편지가 와 있는데 ところで古典部はどう？部員は増えた？それでちょっと気になることがあったから書いておくね。古典部は毎年文化祭で文集出してたんだけど、今も続いてるのかな？続いてるとしたらもしかして作り方が分かんないかもしれないと思って。古典部の文集は図書室にはないからね。探すのは部室。そこに使われてない薬品金庫があって、バックナンバーはその中。鍵は開いてるわ。 그 소식을 전달하니 당장 찾아보자는 치탄다이지만 현재의 부실에는 약품 공고 같은 건 보이지 않았는데요. ここにはないぞ。じゃあ文集は？じいちゃん落ち着いてよ。したんだ。その手紙には物質の薬品金庫って書いてあるだけ。姉貴がここを卒業したのは2年前だからな。 즉 호타로의 누나 때의 고전부는 다른 교실을 사용했던 것이었고 顧問に聞いてきた。生物準備室だとさ。 그렇게 새로 부원으로 들어온 마야카와 함께 찾으러 가보기로 하죠. 그렇게 생물 준비실에 도착하니 いやーすまない。鍵をかけてた。 벽신문부 부장이 그들을 반기죠. 그리고 치탄다가 벽신문부 부장을 알아보고 인사를 건네니 더욱 경계하는 부장이었죠. この生物準備室に古典部の文集のバックナンバーが保管されていると聞いてきたんです。ここは以前古典部の部室だったそうですね。 호타로의 일행들을 견제하며 신경 쓰는 모습에 이상함을 느끼게 되는데요. 부장이 경계하는 모습에 호타로는 도망가려 하지만 ここにあるっていう手がかりを見つけたんです。ここになければ学校中を探さなければならなくなるんです。 치탄다의 무서운 멘트가 들려오니 中を見せてください。俺からも 빠른 태세 전환을 시도하죠. わかった。いいよ、探せばいい。ただあまり引っかき回さないでくれよ。 그렇게 부실에 들어왔지만 아무리 봐도 금고 같은 것은 보이지 않았는데 どうする？オレキ？ 先輩、物質の入れ替えの時に何か荷物の出し入れはありませんでしたか？そういえば段ボール箱をいくつか運んだな。 계속 뭔가를 숨기는 듯한 선배의 모습에 호타로는 그를 떠보기로 하고 すみません。どうもこの部屋は物が多くて探し物には手間がかかりそうです。顧問の先生にも手伝ってもらって徹底的に捜索したいんですが。
それはダメだ。あまり引っかき回さないでくれと言っただろう。責任持って全部元通りにしますからお願いします。ダメだと言っている。호타루의 수법에 정확하게 걸려버리죠. 그런 그에게 약품 금고에 들어있는 문집을 원한다는 정보를 슬쩍 알려주며 ところで俺たちこれから図書室に用があるんですが、俺たちが行った後でもし文集が見つかったら地学準備室に置いておいてくれませんか。鍵は開いています。お前を俺を。先輩を分かった。見つかったらそうしておくよ。お願いします。 잠시 숨었다 부실에 들어가 보니 문집이 올려져 있었죠. ちょっとオレキ、あんたこれどうやったの？まあちょっと脅迫をな。イバラ、お前口は硬い方か。 이것은 누군가 오는 것을 감지하기 위해 적외선 센서 부착과 책상에 종이가 있었음에도 창문을 열고 선풍기를 틀었다는 것. 계속해서 호타루 일행들을 견제하는 모습까지. そこまでして人に知られたくない匂いとなると、タバコね。 뭐 어쨌든 문집도 찾았겠다. 받은 문집을 살펴보며 확인하는 중. これです。評価第2号。あの時私はこれを見つけたんです。星のところにこれを持って行って、これは何かと聞いたんです。思い出したのか。 과거의 실마리를 찾게 되고 今年もまた文化祭がやってきた。関谷先輩が去ってからもう1年になる。この1年で先輩は英雄から伝説になった。争いも犠牲も先輩のあの微笑みさえも全ては時の彼方に流されていく。いや、その方がいい。覚えていてはならない。なぜならあれは英雄譚などでは決してなかったのだから。全ては主観性を失って歴史的遠近法の彼方で古典になっていく。いつの日か現在の私たちも未来の誰かの古典になるのだろう。1968年10月13日郡山陽子。 그렇게 기록을 발견하지만 45년 전 문집인 청간호만 보이지 않았는데 創刊号がないと話にならんぞ。そうですね。 청간호가 없어 조사 진행이 어려워지게 되었고 다른 친구들에게 말하고 싶지 않은 치탄다였지만 まあ謎が解けなかったとしてもいつかお前の中で時効になっていくのかもな。 라는 말에 치탄다는 친구들에게 도움을 구하기로 하죠. 그렇게 남은 두 사람에게도 외숙부에 대한 이야기를 알리며 こうして古典部の過去を探ることが全古典部員の最優先事項と相なった。 그렇게 새로운 목표가 생긴 고전부. 그리고 며칠 뒤 주말 なんだよ宝太郎。やっかましい。お前には羞恥心がないのか。で資料は準備できたのか。 각자 고전부의 과거를 조사하고 치탄다의 집에 모여 공유하기로 하였는데 どうだい、見事なもんだろ。行こう。チタンダたちが待ってる。そうだね。 그렇게 뭔가 웅장한 방들을 지나 마야카가 있는 곳에 모여 제1회 고전부 모임을 시작하는데요. 私が調べたのは評価そのものです。45年前のことに触れていたのはこの序文だけでした。そこから読み取れる事実を2枚目にまとめました。 그렇게 알아낸 사실로는 치탄다의 외숙부는 고등학교 중퇴, 중졸이라는 사실과 45년 전엔 영웅, 44년 전엔 전설이었다는 점. 静かで優しい先輩は当主になった後英雄になり、最後は犠牲になっています。 빈가를 명명했다는 것으로 치탄다의 발표가 끝나며 치탄다는 이 조사를 통해 외숙부는 무엇과 싸움을 하게 되고 그로 인해 학교를 떠났다는 가설을 세우게 되었는데요. 別の高校の友人から去年文化祭で事件があったと聞きました。文化祭嵐だね。その年の寒野祭は不幸にもそのような方々の標的となったため、叔父は暴力で対抗して英雄になったのではないでしょうか。 하지만 이런 치탄다의 가설은 却下だな。却下だね。 단칼에 거절되었는데 文化祭嵐は45年前だと不思議も不思議。1960年代って言えば何か思い出さないかい？学生運動だよ。いいかい？チタンダさんが言った類の校内暴力は1960年代にはまだほとんど見られないんだ。 바로 시대성이라는 맹점을 짚어주며 치탄다의 가설이 틀렸음을 말해주죠. 그 후 장소를 옮겨 이번엔 마야카의 차례로 단결과 축포라는 책을 통해 조사를 해왔는데 まず我々が生徒を指して反動勢力と権力主義者が先生を指しているとするね。
前の年の6月に闘争があって、その指導をしたのが古典部の部長関谷淳って人だった。 마야카는 선생의 억압에 대항하여 폭력을 사용했다는 가설을 세웠지만 お前の説は抽象的すぎる。もっともこれ以上は読み取りようもないが。矛盾はあった？あるね。事件は6月、退学は文化祭のある10月だ。暴力行為による処罰なら事件のすぐ後に退学させるはずだろう。 라며 마야카의 가설도 기가 점점 길어지는 시간에 밥대가 되어 주방으로 넘어가 사토시가 조사해온 것을 듣는데요. 僕が調べたのは壁新聞部が発行してる上高月報のバックナンバー。ようやくが2枚目。 사토시는 45년 전 학교 신문을 가져와 폭력이 사용되지 않았다는 점과 전교생 또는 전교생의 지지를 받은 사람이 관여된 사실을 알려주며 자신의 순서를 넘기죠. ではオレキさんお願いします。宝太郎、これってもしかして神山高校50年の歩みですか？公的記録に何か載ってないかと思ってな。 하지만 호타로는 자신이 가져온 자료로 어떤 가설도 세울 수 없었고 そもそもこれはやらなければいけないことなのか。もういい。流すか。 그러니 때 비가 와 치탄다가 잠시 자리를 비우는 사이 호타로도 화장실에 다녀온다고 하는데요. ここを出てまっすぐ進んだところですので。まっすぐ。迷った。 그러다 실수로 들어간 치탄다의 방에서 그녀가 노력한 흔적을 보게 되니 こんなに調べてたのか。少しは頭を使ってみるか。45年前、関谷淳に起こった出来事。考えろ。学生運動、暴力行為、退学時期のズレ。45年前、関谷淳は 그렇게 추리를 끝내고 돌아와 그들의 자료를 6카운팅으로 정리하여 하나의 답을 내놓는데 まずはいつ。45年前だ。事件が6月で先輩が去ったのが10月だ。次にどこで。神山高校でだ。事件の主役は古典部部長関谷淳だ。上高月報によると全校生徒も事件に関わっていたのがわかる。そして事件の原因は文化祭だ。 45년 전 학생들은 5일 동안 치러지는 문화제를 축소시키려던 교사들에게 맞섰던 것이었죠. 하지만 폭력 행동을 일으킨 것은 아니며 단체 파업 정도였고 이후 학교 측과 소통하여 문화제 축소를 막아내게 된 것. だがその代償として英雄関谷淳を退学にした。関谷淳を退学にしたら騒動はますます大きくなる。だから熱狂が収まる頃、文化祭の後にしたんじゃないか。 그렇게 사건의 전말에 도달하고 さすがです、オレキさん。 치탄다의 궁금증이 해결되며 이 이야기를 토대로 문집을 만들기로 하죠. 하지만 だったら私はどうして泣いたのでしょうか。 아직 의문이 남아있는 치탄다인데요. 집에 도착한 호타로는 치탄다의 외숙부에 대해 생각하고 있던 중 걸려온 전화를 받게 되니 あれ宝太郎、姉貴か。生きてたのか。失礼ね。私が強盗の一人や二人を相手に殺されると思ってるの？でそっちはどう？文集を作ってる。評価。ああ、評価ね。今でも伝わってるんだ。じゃあまだ缶野菜は禁句なの？なんだって。あれも悲劇よね。嫌だったわ。 뭔가를 알고 있는 듯한 누나의 말에 세키탄이 준에 대해 물어보지만 そんな暇はない。じゃね。 바로 칼 차단을 당해버리고 하지만 누나의 말에 자신의 추리에서 빠진 것을 알아차리니 間違っているか不十分だったんだ。もし生きていたとしたら関谷淳は高校時代を惜しまないだろうか。自らのそして仲間たちの情熱に準じて高校を去った英雄はその自己犠牲を悔やんでいるはずもない。だが本当にそうだろうか。それに姉貴はあれを悲劇と呼んだ。関谷淳の高校生活は本当にバラ色だったのか。 다시 한번 비극이라는 점에서 추리를 수정하며 다음날 친구들을 부실로 모으는데요. 揃ってるな。話って何よ。昨日の件で補足することがある。これで決着になると思う。オレキさん、私。大丈夫。大抵のことは今日補足できるはずだ。 호타로는 가설의 방향이 잘못되었다고 말하며 빈과 그 자체를 살펴봐야 한다고 하는데요. 関谷淳の物語は英雄譚なんかじゃなかったとはっきり序文に書いてある。 하지만 단어 해석이 여러 개로 나오는 장문의 특성상 이야기는 글쓰니 저자의 확인이 필요했기에 本人に聞けばいい。本人？序文を書いた本人さ。郡山陽子。探したんですか、その人？探すまでもない。すぐそばにいる。そうだな、図書委員。
うちの師匠の糸魚川先生ね。 그리고 효율성 좋게 면담 시간도 잡아놓은 상태. 함께 도서실로 향하죠. あなたたち45年前のあの運動のことを知りたいのね。でもどうして今さらあんな昔のことを？もう忘れられたことだと思っていたわ。関谷純が私の叔父だからです。あら、そうなの。 먼저 설명을 듣기 전 호타로의 추측을 선생님께 전달드리니 この資料だけで今の話を組み立てたっていうの？見当違いですか？いえ、見てきたようだわ。オレキ君の話したことはほとんど事実よ。この上何を私に聞くことがあるのかしら？俺が聞きたいのは一つです。関谷純は望んで全生徒の盾になったんですか？ 날카로운 호타로의 질문에 선생님은 놀라며 그날의 일을 알려주죠. その頃神山高校の文化祭って言えばみんなの生きる目標みたいなものだった。でも私が入学した年は運動が行き過ぎてほとんど暴動みたいになっていたわ。それで文化祭縮小への反対運動が組織されたんだけど、リーダーには誰も立候補しなかった。処罰が怖かったのね。情けない話だけど。そこで貧乏くじを引かされたのが関谷純さんよ。実際の運営は別の人がやってたんだけど、 그 당시 학생들은 지나치게 고조되었고 수업도 불참하며 캠프파이어를 하였고 캠프파이어의 불씨로 무도관이 반파되어 버려 그 책임으로 세키타니주는 퇴학 처분을 받게 된 것이었죠. あの文集の表紙はその時のことを絵にしたんですね。犬は学校側、ウサギは生徒、犬を道連れにしたウサギが関谷純。先生は勘野菜って言葉を使わないんですね。ひょっとして勘野菜の勘野って字は神山じゃなくて関谷って書くんじゃないですか？その呼び名は古典部では禁句にしたの。 모든 진실을 알게 되고 마지막으로 치탄다는 빈가의 의미를 물어보죠. いいえ、その名前は退学を予感した関谷さんが珍しく無理を通して決めた名前なのよ。わからない。本当に分かってないのか？あのくだらないメッセージを。 호타로는 방금의 이야기로 세키타니 준이 남긴 의미를 알아챘고 評価を英語にしたらどうなる？アイスクリームですか？それがメッセージなの？だからダジャレだと言ったろ。関谷純が残した本当の言葉、これだ。 호타로가 적어준 문구에 이전 기억이 난 치탄다는 눈물을 흘리죠. 思い出しました。その時叔父は私に強くなれと言ったんです。もし私が弱かったら悲鳴も上げられなくなる日が来るって。そうなったら私は生きたまま。私は生きたまま死ぬのが怖くて泣いたんです。 그렇게 문집의 비밀을 밝히며 이번 문집 발간을 위해 내용을 정리하는 친구들이었죠. 그 후 어느 날 今の A 組大道先生？ 옆 교실인 A반에서 소동이 벌어져 난리가 났는데 점점 고조되는 상황에 교실 분위기는 소란스러워졌죠. 치탄다 가? 그 순간 들린 치탄다의 목소리. 뭔가 일이 생긴 것 같았는데 후에 부활동에 와보니 そもそも福ちゃんがやるって言い出したことじゃない。 이번엔 마야카가 화를 내고 있었는데 그런 상황 치탄다가 도움의 눈길을 보내니 それもこれも元をたどれば。疲れないか？疲れた。一休みしろよ。 그러다 분노에 대한 이야기를 하게 되고 호타루는 아까의 일이 떠올라 치탄다에게 물어보는데요. 怒るといえば5時間目大道の授業で怒ってたのはお前じゃないか？そうでした。その件をぜひオレキさんに聞いてみようと思っていたんです。 지뢰를 밟아버렸죠. 그렇게 새로운 사건이 시작되는데요. 今日の5時間目は数学でした。尾道先生の担当なんですが、チャイムとほとんど同時に先生は教室に来られました。教室に入られる前、先生は一瞬立ち止まって
クラスプレートを見上げました。 그렇게 들어온 선생님은 칠판에 2차 반성식을 적었고 학생 한 명을 지명해서 Y의 치역을 풀어보라고 했지만 해당 학생은 물론 아무도 답할 수 없었는데요. 私たちは地域をまだ何も教わってなかったんです。川崎さんは分かりませんと答えました。その途端先生は怒り出し、私たちを罵倒し始めました。 그 다음 수학 듣기인 학생이 지명을 받았지만 배우지 않았기에 풀 수 없던 건 마찬가지였고 선생님의 비판은 점점 커져가 결국 치탄다가 화를 내게 된 것이었는데 それでどうなったの？ああそうかとつぶやいて一言謝った後、あとは通常の授業です。 여기서 치탄다의 질문은 선생님께서 어떤 착각을 한 것인가였는데 私気になります。 결국 추리를 시작하죠. 先生は授業後必ず教科書にメモを取るんです。それなのに間違えた。進むということは正しいメモより先のページにメモが書かれていなければいけないはず。お前のクラスはまだ地域について習ってなかったんだよな。はい。実はもう習っていたとしたらどうだ？どういうことですか？去年の1年 A組は習っただろう。 라는 말에 사토시가 그럴 수 없다고 하며 첫 번째 가설을 기각시키는데요. 教員用教科書も毎年新しく配布されるんだ。実際尾道が使っているのは今年の4定版だ。 사토시의 말에 다시 추리하며 생각하는 중 それにしても地域はピンとこないんだ。僕なんか X と Y を平面上に書くだけでも一苦労だからね。ちょっと待て。ん？ D組はもう地域の単元に入ってるのか？ 사토시의 말에 힌트를 찾은 호타로 선생님이 착각한 부분을 알게 되죠. したんだ。実際に進んだところよりも先のページにチェックが入っていたことは間違いない。そう思います。さらにそれはお前のクラスのものではないとすればどうだ？そいつはサトシのクラスの進度メモだったとしたら。だいたい D だったらどうだっていうのよ。数学教諭なら A と D を間違う可能性が高くなる。は？例えば尾道が10ページに7月1日 A、15ページに7月1日 D と書いていたとするだろう。 정답은 소문자로 바늘 펴게 생긴 간단한 해프닝이었죠. 그 후 여름방학을 맞이한 고전부는 어째서인지 온천 여행을 가는데 おじの件では本当にありがとうございました、オレキさん。せっかくですので皆さんで温泉に行きましょう。 네, 그렇게 된 것이었죠. 도착한 곳은 마야카의 친척이 하는 민박집이었기에 いらっしゃいませ、生山荘へようこそ。こっちが姉の善那理恵で、こっちが妹の善那佳代。こんにちは。小6と小4になったんだよね。待たせのび、おりゃ！ 가벼운 분위기로 여행을 즐길 수 있는 네 사람이었는데 그렇게 여관도 돌아보며 저녁도 먹고 자기 전 온천도 가보는데요. ところでオレキさんはどちらまで？お前と同じだ。突然なんですが、オレキさんのお姉さんはどんな方ですか？姉貴か。いろんな意味で変わり者だしいろんな意味で優秀だな。で、なんでいきなり姉貴のことを？実はですね、兄弟が欲しかったんです。 아까 본 젠나 자매의 모습에 부러워한 치탄다였고 호타로에게 형제 자매에 대한 환상을 얘기하며 온천에 도착하는데요. いやー、ホタロ来たね。いやー、この湯はいいよ。したんだか？ 그러다 옆에서 들리는 소리에 호타로의 상상력이 활발하게 작용하니 オレキ、どうしたの？大丈夫？湯あたりだよ。 결국 쓰러짐 엔딩이었죠. 이후 다른 친구들은 괴담 모임을 하러 가고 잠들다 깨보니 친구들의 대화 소리가 살짝 들리는데 昔人気のお客さんが泊まりに来てね、本館の7号室にお通ししたんだけど、食事はいらない、布団も敷かなくていい、とにかく近づくなって。ところがその晩すごい悲鳴が聞こえたの。7号室に首をつった人影がぼーっと浮かび上がってゆらゆら揺れてたんだって。 그 후 그 방에 묵은 손님들은 유령을 보며 9번째로 묵은 손님은 그 병으로 죽는다는 미신이었는데 그 말에 호타로는 창문을 닫다 누군가 나가는 모습을 보게 되고 그렇게 다음날 出た。出たって何が？昨日夜中に生あったかい風で目が覚めて、なんとなく寝返り打ったら向かいの部屋に首吊りの影がぼんやり浮かんで揺れてた
라며 유령을 봤다고 하는데 마약카뿐 아니라 치탄다까지 봤다며 그녀의 호기심이 자극되기 시작하니 一緒に調べましょう。私気になります。 그렇게 새로운 사건이 시작되었죠. 하지만 마야카는 자매들의 공부를 봐주기로 하여 호타로와 치탄다 둘이서 조사를 하게 되었는데 さてその影とやらはお前の部屋の真向かいに見えたのか？そうでした。大きさは？大きすぎも小さすぎもしなかったと思います。色は？わかりません。影だったので。したんだ。階段が終わって寝たのは何時だ？ 10時です。 하지만 아직 부족한 정보가 많았기에 둘러보며 조사를 해보지만 본관은 출입이 금지인 상태. 동생인 카요에게 부탁해보지만 ごめんなさい。今はダメなんです。お姉ちゃんに怒られちゃう。じゃあ一つ教えてくれ。あの部屋は今でも客室なのか？違います。本館はお客さん用にはお風呂場と食堂しか使っていません。 어쩔 수 없이 여관을 둘러보다 자매들이 아침마다 라디오 체조를 한다는 사실과 어젯밤에 비가 왔다는 것을 알게 되는데요. で何か分かった？まだ下調べだ。仮説はあるがな。僕を蚊帳の外にするなんて。蚊帳の外も何もお前いつもどこに行ってるんだ。どう？私の浴衣素敵ですね。 그러다 리에의 유카타 모습에 사토시가 유카타에 대한 이야기를 전해주니 답을 알게 된 호타로. 昨日の温泉に行こう。はい。首吊りの影、あれな。ハンガーにかかった浴衣だったんだろうな。なんでそんなところに浴衣が。お前たちに見せるためじゃない。乾かしていたんだよ。濡れた浴衣を。雨戸が開いてたのは風通しを良くして早く乾かすため。 사실 언니 일리에는 자신의 물건을 너무 소중히 여겨 동생인 카요에게도 자신의 유카타를 빌려주지 않기에 축제에 유카타를 입고 싶었던 카요가 언니 몰래 입었다가 소나기에 옷이 젖어 급하게 말리다가 보이게 된 것이었죠. カヨは針のむしろだったはずだ。かよさん。浴衣は朝早くに戻しておいた。リエと違って毎日ラジオ体操に通ってるカヨのことだ。戻すのは簡単だっただろう。 사실을 듣고 어긋난 자매에 속상한 치탄다였지만 동생 카요를 챙기는 리에의 모습에 안도감을 느끼며 그 후 다시 모인 어느 날 試写会です。皆さん試写会に行きましょう。2年 F 組が制作したクラス展示のビデオ映画なんです。私の知人がそのクラスにいまして感想を聞かせてほしいそうです。 그렇게 시사회에 참여를 하게 된 고전부인데요. 시청각실에 도착하니 여제라는 별명의 이리스 선배를 만나게 되죠. さてこれは私たちのクラスで制作した映画だ。これを見てぜひとも率直な意見を聞かせてほしい。楽しみです。このビデオ映画にはタイトルはついていない。歌唱はミステリー。ビデオが終わったら一つ聞かせてもらいたいことがあるからそのつもりで。それでは検討を。 자, 그렇게 시작된 영화. 영화는 2학년 F반의 유지가 카냐제 참가를 위해 나라코보라는 곳을 취재하러 가는 것으로 시작되죠. 見えてきたよ。あそこが奈良久保だ。すごいね。なるほど、ここなら取材のしがいがありそうだ。とにかく今夜休める場所を確保しよう。それならあそこがいいんじゃないかな。なんだか嫌な予感がする。 그렇게 들어간 저택은 어느 극장? 왠지 아오니가 생각나는 멘트를 하며 등장인물들은 극장 편명도와 열쇠를 찾고 인원을 나눠 극장 내부를 조사하는데요. おい杉村、そっちはどうだ？割と綺麗だよ。使えるかもしれない。カイトウ君は？まだ調べてるのか？まあいいさ、みんなで迎えに行こう。 카이토가 조사하러 간 방은 대기실. 하지만 그곳에도 카이토는 없었고 안쪽 문을 열어보려고 하지만 열리지 않는데 マスターキー取ってくる。カイト。あ、血だ。ちょっとあれ。畜生、誰が？ 그렇게 영상은 끝이 나고 뭔가 애매한 엔딩에 모두들 놀랐지만 이리스가 나와 범인을 찾아달라고 하죠. 그리고 영화가 완성되지 못한 이유를 말해주니 脚本だ。クラスで唯一漫画を描いたことがある本郷真由という子に1時間の映画の脚本が託された。でも彼女は今見てもらった場面まで描いたところで倒れた。
まさか続きを俺たちに？さすがにそんなことは頼まない。そこで最初の質問だけど、犯人は誰だと思う？ 이리스가 혼고가 쓰러져 미완성된 각본의 범인을 추리하여 영화를 완성하고자 하였고 그 추리를 고전부에게 부탁하는데요. でも素人が書いた脚本にちゃんと手がかりが巻かれているんですか？それなら大丈夫。あの子はミステリーの勉強をきちんとしていた。10回も救命台も20足も守っていたはずよ。 역시나 호타로는 내키지 않았지만 미완성인 영화를 이대로 둘 수 없다는 의견과 홍고에 대한 치탄다의 강한 호기심에 결국 オレキさん、やりましょう。 하지만 섣부르게 범인을 판단해버려 이후 책임을 지기 싫었던 호타로는 쉽게 승낙하기 어려웠죠. それならオブザーバー的な役目ならどうだろう。私たちのクラスの探偵役志願者の話を聞いて参考意見を言ってもらう。どう？ 이리스의 설득까지 더해져 결국 승낙하게 되죠. 그렇게 3명의 탐정력을 만나는 고전부. 먼저는 촬영반의 조감독인 나카조 선배였는데 撮影は大変でしたか？演技や演出はアドリブ聞かせて楽しくやれたが、大変だったのは移動だな。脚本の本郷さんの容体はどうですか？あんまり良くないみたいだな。本郷先輩の脚本は評判悪かったんですか？本郷の仕事は全員が認めてたさ。もちろん俺もだ。本郷さんから誰が犯人役か聞いてませんでしたか？俺が知る限りじゃ。そういえば鴻巣に頑張れとかなんとか言ってたよ。 그런 나카조의 추리는 트랙과 상관없이 공포스러운 분위기만 고조시킨다면 범인은 누가 되든 상관없다는 것. って決めつけて犯人が涙ながらに事情を語る。これさえやっときゃ文句はないだろう。そういう盛り上げで言えば怪盗の死ぬところは良かったな。孤独犯ご自慢の演出で派手に死んでくれた。あれはいい。あのシーンはアドリブだったと？ああ。 그런 어이없는 멘트에 그럼 어떻게 죽였냐고 물어보자. 簡単さ。窓だよ。犯人は怪盗を殺した後窓から出て行ったに決まってるじゃないか。 하지만 영화 마지막 부분 창밖을 촬영했지만 아무 흔적이 없는 것과 혼고가 5월에 사전 답사를 했기에 구조를 알고 있다는 점, 그리고 그녀의 시나리오는 모두 이치가 맞는다는 말에 나카조의 가설은 기각되었죠. ところでみんな、探偵小説はどれくらい読んでるのかな？なんで？さっき中条先輩の話を聞いていて思ったんだ。一口に推理物といっても捉え方が違うぞってね。宝太郎はどう？あまり。文庫いくつかくらいだな。スタンダさんは？読みません。全く？全然？私はあまりミステリーを楽しめないのかもしれないと思うぐらいまでは読みました。 추리물에 대해 이야기하는 중 다음 두 번째 탐정역인 소도그반에 하바 선배가 들어오죠. ミステリーを作家と読者の勝負と考えるならアマチュアの本郷が相手じゃちょっと物足りないけどな。本郷さんはミステリーに詳しくなかったそうですね。ああ、あれが本郷の一夜漬けの教材だ。 이건 홈즈의 번역본집들로 사실 홍고는 촬영이 시작하기 전까지 소설은커녕 만화나 영화로도 미스터리를 접하지 않았지만 이번 촬영을 위해 사건과 트릭들을 표기해가며 미스터리를 공부했던 것이었죠. それより推理を始めようじゃないか。僕の考えじゃあのミステリーはさほど難しくない。むしろ簡単な部類に入るね。あの殺人は計画的なものじゃないってことだ。むしろ犯人はたまたま条件が整ったからそれに乗じて犯行に及んだ。 하바는 카이토가 대기실을 고르게 된 것은 우연이며 한장은 밀실로, 출입을 위해선 마스터키가 필요하고 마스터키를 얻으려면 현관 로비를 통과해야 해서 친구들에게 목격될 확률이 높아 정면 출입은 어렵다고 하는데 君オレキ君だったかな。この密室どう解けばいいと思う？さあ、わかりません。ダメだな、そんなことじゃ。これが鍵だ。 하바는 이전 홍고에게서 등성련 로프 준비를 요청받았다며 이번 밀실 사건의 범인은 코우노스라고 하죠. 実はコーノスは華奢に見えるがあれで登山部なんだ。コーノスは2階の窓からザイルを垂らし、それを伝って上手袖でカイトを殺し、帰りも同じルートで逃走した。 라는 말에 혼고에게 다른 요청이 없었는지 묻자 요청된 피해 양이 적었다는 사실을 알려주었죠. 그리고 하바에게 영상을 보았는지 물어보는데 実はまだ見てないんだ。 그 말에 오타로는 하바의 추리가 모순임을 알아차렸죠. あの窓は長年放置されて立て付けが悪くなっていた。
勝田がゆすってもなかなか開かなかったし、相当硬かったはずだ。しかも上向きだ。そんな窓をザイルでぶら下がって静かに開けるなんてさすがに無理だ。部屋の中のカイトは突っ立ってるのか？いかがでしたか？却下です。 そうですか。 그리고 혼거의 각본을 받게 되고 그녀가 충실히 자신의 일에 최선을 다한 것을 알게 되죠. 자, 이제 마지막으로 홍보부의 사와키구치를 만나는데 タイトルがないことに困ってるのよ。宣伝ポスターの制作も止まっちゃってるし、この辺で脚本にはケリをつけたいところよね。 잠깐 딴 길로 세웠지만 다수결로 문화재 출품이 영화 제작으로 정해진 점, 추가로 의사로까지 얻게 되고, 그럼 마지막 사와키구치의 추리는 君たちミステリーって言われたらどんなの想像する？じゃあ君。オリエント急行とか。マニアックね。え？レンタルビデオ屋とかでミステリーって言ったら13日の金曜日とかエルム街の悪夢とかでしょ普通。ああ、確かに。だったら7人目がいるに決まってるじゃない。 출연자 서로가 서로를 믿을 수 없을 때 괴인을 등장시켜 모두를 해치우며 마지막에 주인공이 괴인을 물리치는 해피엔딩으로 13일의 금요일 같은 스토리를 말하는 사와키구치의 말에 고전부는 어이가 없었는데요. でも先輩、鍵がかかってたのは。別にいいじゃない、鍵くらい。怪人なんだから壁抜けぐらいできないと。そうだ、音量なのよ。 점점 이상해지는 의견에 알코올 초콜릿에 취해버린 치탄다가 수주전과 함께 터져버리니 違うから違うんです。ちーちゃん？万華鏡のようです。 결국 쓰러져 버렸죠. 자, 결국 탐정들의 추리는 기각되었고 이후 호타루를 찾아온 이리스 선배에게 상황을 알려주니 君は最初私があの事件を解いてくれと言った時、妙な期待は困ると言ったな。けれど君は中条たちの案をことごとく葬った。彼らは結局器じゃない。あの問題を解くのに必要な技術が彼らにないことは最初から分かっていた。だったらなぜ？もし君がいなければ、私たちは彼らの案のうちどれかを採用し、結局企画は最悪の形で失敗しただろう。 이리스는 처음부터 호타루가 목적이었다는 것을 밝히며 지금까지의 사건들로 호타루의 기술을 증명했다고 하는데 君は特別よ。そこでもう一度頼みたい。オレキ君、どうか2年 F組に力を貸して。 호타루는 이리스의 말에 부담스러웠지만 운동선수의 예로 호타루를 꼬시는 이리스의 말에 俺は特別なのか？俺は俺自身を本当に正しく見積もっているのか？信じていいのだろうか？イリス先輩、俺は 승낙을 하게 되었죠. 그렇게 휴일에 학교에 나와 영화를 좀 더 살펴보는데 やっぱりそんなに大したトリックには見えないけどな。ああ、難しいものを簡単そうに見せている。違うわよ。私が思うにね、このビデオが映像としてつまらなくて見る人の興味をそそらないから謎が引き立たないのよ。 마야카는 영화의 연출이 약해 밀실살인이었다는 것조차 깨닫지 못했다며 초반 저택 장면에서 출연자들과 내부를 함께 보여주는 게 효과적인 촬영법이라고 말하는데 見つけたぞ福部。こんなところで油売りやがって進級できなくなってもいいのか？サトシよ、募集なら受けた方がいいぞ。でも本郷先輩の謎かけも大事だよ。 그때 사토시를 찾으러 온 학생에 의해 사토시는 끌려가고 마야카도 도서당번이 생각났다며 가버리니 결국 호타로 혼자 머리를 굴리게 돼버렸죠. 그렇게 지금까지의 정보로 추리를 하게 되고 そうか。これが本郷の真意だ。 이리스에게 추리를 들려주게 되는데요. あの謎のキーになるのは言うまでもなく密室です。ではどうやってか。あのドアに物理的トリックがあるかどうか映像からは分かりません。ならば犯人はマスターキーを持って出入りしたと考えるのが一番妥当です。しかしロビーは杉村の監視下にあります。これが第2の密室です。結論は一つ。あの場には7人目がいたんです。 이전 사와키구치가 혼고가 7명째 등장인물을 찾고 있었다는 말을 했다는 점과 영상 중간 무언가를 발견할 때마다 사용한 조명은 출연인이 가지고 있지 않은 회준전 등을 사용한다는 것, 카메라 워크가 사람과 같은 위치에 있다는 것을 밝히며 まさか君は
カメラマンが第7の人物だというつもりか？彼らは最初から7人だったんです。カメラワークの下手さも彼があちこちから同時に一つのシーンを撮ることができない存在、つまり役者だからと考えればうなずけます。7人目は全員が劇場内に散るのを待ち、手に持ったカメラを止めると速やかに事務室のマスターキーを入手。カイトを殺した後、それを使って部屋を閉じます。そしてロビーで他のメンバーが戻ってくるのを待ったんです。 그런 호타로의 추리에 이리스는 만족하듯 미소를 보이고 이 영화의 제목을 추천해달라 하는데요. そうですね。内容に即して万人の資格というのはどうでしょう。いいタイトルだ。 그렇게 영화의 시사의 날 고전부원들은 먼저 영화를 보러 시청각실에 가 있었는데 そうだな。ただ一人お前を除けばだが。お前がやったのか？あんたがやったの？なんてこと。お前なんでこんな。そうよ。おい待てよ。逃げんのか。 생각보다 좋은 반응에 영화는 잘 마무리되었는데, 하지만 치탄다는 뭔가 만족스러워 보이지 않았고 마야카가 조용히 호타로를 부르니 じゃああんたは幅先輩の言ったことをどう考えたの？幅のあの映画の中にはどこにもザイルが出てこなかったわよ。 마야카의 말에 호타로는 자신의 추리가 틀렸다는 것을 알아차렸죠. なんで忘れていたんだ。無意識に無視していたのか、俺が。回答に合わせて問題をねじ曲げていたのか、俺が。 생각에 빠진 호타로에게 사토시가 와 방금의 결말이 혼고가 그린 결말이 맞는지 물어보는데 本郷だが。宝太郎、あのトリックは本郷先輩の考えとは違う。僕に正解はわからないけど。何か根拠があるんだな。そんなに致命的な矛盾があるのに俺は気づかなかったのか。矛盾じゃないよ。でも本郷先輩の考えじゃないんだ。 사토시는 서술 트릭은 20세기에 나온 트릭으로 혼고가 공부한 홈즈에서는 서술 트릭은 나오지 않는다고 말하는데요. 個人的にあの映画は実に僕好みだ。あれが宝太郎の案なら何も言わないよ。けど本郷先輩の案ってことなら僕も違うと言わざるを得ない。待ってくれ。本郷の読書歴を俺たちは知らない。宝太郎、本当にそう思ってるのかい？ 호타로에게 또 한 번 충격을 던져주고 사토시는 가버리고 이번엔 치탄타가 찾아와 이야기를 하게 되죠. 今回の一件はどう考えてもおかしいと思いました。イリスさんはなぜ本郷さんと親しい人、例えばエヴァさんにトリックがどんなものだったか聞いてもらわなかったのか、それがわからないんです。お前の考えがあるなら言ってくれ。 치탄다는 혼고가 각본의 마지막 부분까지 모두 가지고 있었지만 무언가의 이유로 그 각본을 공개할 수 없는 이유가 있었을 거라 생각하는데 俺が映画の真相を見抜こうとしている間、チタンダは本郷のことを考えていたのか。俺はどうだ。あの脚本をただの文章問題と見ていたんじゃないか。 호타로는 친구들이 해준 말들을 곧 씹으며 혼고의 진위에 대해 깨닫게 되고 이리스를 불러 다시 얘기를 하게 되죠. 先輩は前にこの店で俺には技術があると言いましたね。確かに。何の技術です？推理という技術。違うでしょ。俺は探偵じゃなく推理作家だったんじゃないですか。 사실 혼고는 추리물 따윈 안중에도 없는 해피엔딩을 좋아하는 상냥한 아이였고 이번 각본을 맡았지만 아무도 죽이고 싶지 않았기에 그녀의 각본에서는 원래 죽는 사람이 없어야 했지만 다른 친구들의 각본을 무시한 연출과 촬영에 혼고는 재촬영을 하고 싶었지만 말하지 못하고 마음의 가책만 느끼고 있었을 거라 하는데 だからあなたは本郷を病気にし脚本を未完成にした。そしてクラスメートを集め推理大会を開いた。だが実際はシナリオコンテストだった。誰も俺も自分が創作しているとは気づかなかった。あなたによって見方を変えられていたからだ。 네, 이것이 사건의 진실이었죠. 하지만 이리스는 거짓말을 하지 않았다며 자기가 한 말은 마음에서 한 말이라고 전달하니 それを聞いて安心しました。 자, 그렇게 또한 사건이 마무리되고 모두가 기다리던 문화제가 시작되는데요. いよいよですね。そうだな。頑張りましょう。ああ、頑張ってどうにかなるものなのか。 그들이 이런 반응이 되는 건 사실 이번 문화제를 위해 제작한 문집이 주문 실수로 20부가 200부가 되었던 거였는데 みんな本当にごめん。失敗のない人なんていないさ。その格好で言うか。その通りです。
も部長として確認するべきでした。 그렇게 문집 판매를 위한 논의가 되고 문집은 건당 200엔 비싸진 않았지만 문제는 고전부는 유명하지 않고 부실은 외딴 섬인 4층 끝자락 해결책으로 진명도 상습과 판매대 증언이 필요했죠. どうなんだ総務員。そういう特権が認められるかどうかなんだけど。総務委員長って誰だ？しおりくらい見ておいてくれよ宝太郎。ほらここ。初めて見た。もうこの仕掛けには気づいてもらいたかったね。ほら各部紹介のラストに古典部が来てるだろ。僕が無理ってここに入れてもらったんだよ。 라는 말에 위원장에게 판매대 증언에 대한 교섭을 내보기로 하고 사토시가 또 다른 좋은 방법이 있다고 하니 この文化祭で開催されるコンテストやイベントに古典部の名前で出場するんだ。そこで好成績を収めれば古典部の名も上がるって寸法だよ。お前が楽しみたいだけだろ。それはいい考えですね。でしょ。 치탄다가 판매대 교섭을 하러 가고 사토시가 선전을 하며 고전부를 홍보하기로 하는데요. 그럼 남은 호타로는 店番する。では今の通りの分担でいきたいと思います。なんとか一部でも多く売りましょう。目標は評価200部の完売です。せーの。えいえいおー。 그렇게 문화제가 본격적으로 시작되었죠. 맡은 대로 치탄다는 곧장 총무위원회로 향하는데 シャドウいかがっすか。はい。いけませんいけません。はい立ち別れ。はい。どうですか。 계속 휩쓸리는 치탄다였고 그렇게 힘겹게 도착한 총무위원회 조심히 문을 두드리니 何かご用ですか？すみません。私総務委員長の田辺さんに会いに来たんですが。僕が田辺です。そうですか。では古典部の売り場を増やしてください。 에? 바로 본론을 말하는 거야? 당황스러운 치탄다 시화법에 타나베도 놀라버렸는데 타나베는 치탄다를 진정시키며 상황을 알려달라고 하니 というわけなんです。それは大変だね。なんとか手伝ってあげたいけど事情はどこの部でもあるからね。でも他の部の売り場に古典部の文集を置かせてもらうってことならこっちは関知しないよ。それはいい方法ですね。考えてみます。ありがとうございました。 예상 밖의 수확을 얻게 되죠. 그런 사이 호타로도 판매대를 지키는 중 おパンクか。ここ何やってんすか。何も。いえ文集を売ってます。これ全部ですか。まあ事情があって。じゃあ一つください。200円です。ありがとうございます。 그렇게 이뤄낸 판매의 감격스러운 순간 갑자기 호타로의 만년필에 관심을 보이니 これだよ。これはいい。僕皮膚犬なんだけどね。ファッションショーやるんだけどフォーマル系の胸ポケットに合わせるもの忘れてたんだよ。あげますよ。本当。じゃあこれあげるよ。 만년필과 교환하게 된 숫자표, 의상 연구의 의상쇼의 우선권이었죠. 그 사이 치탄다는 문화제에 휩쓸려 즐기게 돼버렸고 자팍다식 사토시는 고전부 홍보를 위해 퀴즈 대회에 출연하는데 決勝戦はこちらの壇上で行います。さあどうぞ。 그때 사토시를 부르는 누군가 바로 탄이라는 이름의 바둑부를 하는 친구였는데 그가 재밌는 이야기가 있다며 말을 걸지만 단상에서 부르는 소리에 일단 올라가게 되죠. なんか頭に土星乗ってますよ。古典部の福部聡です。古典部なんてあるんですね。そう変な部活なんです。文集を作る部活だってことは分かったので作ってみたんです。そしたら我ながらすごいことになりました。なんとこの缶野菜の重大な秘密を解き明かしたんです。おお、それは買ってください。たった200円で神山高校文化祭45年の秘密があなたの手に。文集評価は特別棟4階地学準備室で絶賛発売中です。 알차게 홍보한 사토시의 선전. 그때 치탄다가 돌아와 교섭 결과를 알려주고 이번엔 벽시문부에도 홍보를 해본다고 달려가니 世話しないな。すみません。
何か用事かな？こんにちは。東ガイトさん、古典部を取り上げていただけませんか？ 정말 머리를 때리는 치탄다의 화법 미치겠다 정말. 다시 정정하며 얘기를 해보지만 スケジュールはあらかじめ決まってるんだ。みんなの注目を集めるネタがあればこっちから頼んで取り上げさせてもらうけどね。 거절을 당하고 아쉬운 마음으로 돌아가다 점술 연구회에 카요를 만나게 되어 타로라도 보려고 하지만 これは？私一人でやってるから結構席を外すんだ。ちょっと離れて戻ってきたらタロットから運命の輪がなくなってたの。こんなのも残ってたし戻ってくるとは思うんだけど。 그 시간 퀴즈대회에 참여했던 사토시에게도 기이한 얘기가 들려오죠. で何か？囲碁部の面白い話の続きだよ。碁石がいくつか盗まれたんだ。へえ、なくなったんじゃなくて盗まれたんだ。合家に囲碁部から碁石をいただいたって犯行声明が入ってた。そんなもの盗んでどうするのかな。 그렇게 떠나려고 하지만 승부하자는 말에 요리대회에 나갈 거라고 알려주며 한편 호타로는 치탄다의 사진을 훔쳐보다 やってますよ。関与祭の語源が載ってるのってこれ？立ち読みしていい？ダメです。200円なんで買ってください。先輩、前空いてますよ。え？うわっ！ああ、破けてる。参ったな。ちょっと使ってみてください。おお、よくこんなの持ってたな。助かった。礼だ。やる。エアガンですか？水鉄砲だよ。園芸部で焼き芋をやってるんだ。メインアームはこれ。AK 나? 점점 커지는 물물 교환이었는데 그렇게 끝난 첫날 오늘 발매된 것은 14부 사토시의 선전이 나름 먹힌 것 같은데요. マヤカ、シタンダさん、一緒にお料理研のコンテストに出てくれないかな。抜けられるように部長に相談はできるけど。洗礼になるならぜひ出たいです。よし。 자, 그렇게 맞이한 문화제 둘째 날 기합을 가지며 시작을 하지만 요리대회를 참여하기로 한 마야카가 만화부를 빼지 못해 시간이 애매해졌는데 福ちゃんごめん、満研でポスター書かなきゃならなくなったんだ。それじゃあマヤカの出番は最後にするとして12時10分までに来てくれればいいよ。分かった、なんとかしてみる。じゃあ 다들 각자 활동을 하러 가고 청무위원회에 들은 사토시는 지금 문화제에 벌어지고 있는 사건에 대해 듣게 되는데요. 岡野から聞いたんだがアカペラ部でも似たようなことがあったらしいぞ。え、そうなんですか？ああ、クーラーボックスからドリンクが1本やられてたらしい。それにも犯行声明が？何か変なメモが入ってたそうだ。 이런 재밌는 사건 얘기에 사토시의 두 눈이 번뜩이 든 이때 시탄다는 이리스를 만나 문지 판매 얘기를 하고 있었는데 よし、わかった。引き受けてくださるんですか？ああ、ありがとうございます。礼は売れてからだな。150円に値下げして20部渡せ。うちのパンフと合わせて200円で売る。 그러다 교섭에 능숙해 보이는 이리스에게 치탄다는 교섭을 잘하는 법을 물어보게 되고 いいか、何を頼むにしても相手には自分から動いてもらうように仕向けることだ。そのためには相手に精神的な満足感を与えなければならない。いろいろあるんだがお前にも使えそうな手は期待だろ。 상대가 나는 기대를 받고 있다를 생각하게 만들라는 것과 사람이 없는 곳에서 부탁하라는 조언에 다음법 교섭 성공을 다짐하는 치탄다였고 한편 그 시각 成果研究会の訪問販売です。ビスケットはいかがでしょうか？いくらだ？一袋100円でござんすよ、旦那。あ、なにこれ、かっこいい。あ、それ持って売りに行くのいいかも。なんならビスケット2袋と交換してやってもいいぞ。今なら文集にそのピストルをつける。え、本当にいいの？じゃあこれかぼちゃの感謝の印にこれもあげる。 오늘도 이어지는 물물 교환 어디까지 이어질지 궁금해지는데 그 후 요리대회 시간 아직 마야카는 오지 않았고 마야카 없이 대회가 시작되는데요. ルールは各チーム3人1組で1人の持ち時間は20分
20分経過後次の人と交代していただきます。1人が料理している間他の人が声をかけると反則になりますので注意してください。 첫 번째 순서는 사토시. 말린 멸치를 손질하며 차근차근 요리하는데 大根のお身をつけでしょうか。あ、福部さん、それではいけません。大根の皮を剥いていませんよ。助言はルール違反です。 몸으로 열심히 알려주며 사토시를 도와주는 치탄다. 뭔가 불안해 보이지만 어찌어찌 돈자루를 완성해내고 이번엔 치탄다의 차례. これはすごいぞ。チームコテン部中堅、これは見事なかつらむきだ。大根の真なる姿がいやー美しい。すごいや、もう一品作っちゃったよ。 농가의 아가씨답게 요리에 능숙한 모습을 보여주는데요. 다른 팀들의 화려한 퍼포먼스도 이어지며 분위기는 점점 고조되고 이제 마지막 순서이지만 まだ大将の現れないチームコテン部を尻目にチーム味吉はデザートを用意しております。マヤカなんだ私服の女の子がやってきたぞ。チームコテン部か。チームコテン部、ついに大将が登場だ。 아슬아슬하게 도착한 마야카. 하지만 이제 남은 식재료가 없어 당황스러운 마야카였는데 그 순간 멀리서 사토시를 부르는 호타로. サトシ何？なんだ？サトシ、こっちに来い。真下まで来い。早く。何か？しっかり受け取れよ。어? 나이스 캐치. 그렇게 마야카에게 전달된 밀가루. 재료를 받자마자 바로 요리를 시작하죠. さあ残り7分。ワイルドファイヤー、各チーム作業が終盤に差し掛かっている中やっと動き出したチームコテン部。このあまりに不利な状況の中一体どんな戦いぶりを見せてくれるのか。なんと甘エビの頭を取り出した。かき揚げか。ちょっと料理犬、頭くらい用意しなさいよ。追い上げますチームコテン部。間に合うのかチームコテン部。あと1分。 아슬아슬하게 완성에 성공하죠. それでは結果を発表いたします。栄えある優勝はチームコテン部。 마야카는 국자가 없어서 아쉬웠다고 하지만 그 말에 치탄다가 번뜩이며 물건들을 살펴보니 何？ 犯行声明。 이번에도 도둑의 범행이었는데 이 계속되는 사건에 치탄다는 호타로에게 얘기를 해보게 되는데 文化祭に乗じてこんなことをするのは誰なのか。なぜ十文字さんの名前を語るのか。どうして次々に盗むのか。私気になります。そんなことしてる場合じゃない。この文集が。その文集のことなんだけどね。地味にイベントで宣伝したりしてもやっぱり大して売れないと思うんだ。 라며 궤도 사건을 통해 문집 홍보를 해보자고 하는데 古典部の名探偵オレキ宝太郎、文化祭を騒がす怪盗十文字を捕らえる。これまでの彼の活躍は古典部の文集評価をごろうぜよ。 하지만 호타로는 전혀 참여할 생각이 없었고 지금까지 어떤 동아리들이 타겟이었는지 알려주니 アカペラ部、囲碁部、占い犬、お料理犬か。 ABC! 사건이 법칙성으로 이뤄지고 있음을 알아차리는데요. クリスティの ABC 殺人事件だと A のつく土地で A のつく人が殺されるのよね。じゃあアカペラ部は何でもいい。調べればすぐわかる。どうしてだい？犯人の署名は何だ？十文字だけど。なぜそう読む？普通に読めば10文字だろうが。 그렇게 확인하다 보니 마지막 범행 대상이 고전부가 될 수 있기에 동아리를 선전하기에 충분한 재료가 될 수 있었는데 그 얘기에 시탄다는 바로 벽신문보로 향하죠. 了解。園芸部にインタビューしてくれ。おいアカペラ部はどうなった。今電話してる。何度言ったらわかる。喋ってる暇だから動け。すまんなチタンダさん、今ちょっと立て込んでるんだ。はい、ではまた後じゃダメです。その話なら
特別なネタがなきゃダメ。そのネタがあるんです。 아까 이리스에게 배운 교섭 방법을 써보지만 엉성한 치탄다식 화법에 벽신문부 부장은 당황스러웠고 그렇게 기회가 끝나는 건가 했지만 文化祭でいろんなクラブから物を盗んでる人がいるんです。その犯人が。 注文時のことだろ。 벽신문부와의 교섭에 성공하고 벽신문부에서도 커터 나이프를 도둑 맞았다는 소식을 듣게 되죠. 한편 사토시는 스스로 궤도를 잡아보겠다며 다음으로 예상되는 마술부의 공연을 보러 갔는데 お、福部じゃないか。やあ、谷君。ここに来てるってことは知ってるのか？何を？とぼけんなよ。怪盗10文字のことさ。まあね。じゃあこれが次の勝負だな。 한편 그 시각 부실에 있던 두 사람은 あ、そういえば小麦粉ありがとね。おお、それそれ。あの小麦粉、わらしべプロトコルで手に入れたものなんだ。代わりに何かくれ。なるほど。そうね。これあげる。 그렇게 거울을 받게 되었고 공연을 보던 사토시는 마술부에선 양초가 사라진 것을 알게 되죠. 그때 벽신문부에서 약속대로 신문을 기재해주며 정신없는 문화재 이틀째가 끝나게 되었는데 いよいよ最終日です。正念場です。 마지막 날 학교는 궤도소동으로 다음 타겟으로 예상되는 동아리에 다들 모여 있었지만 사건은 다른 동아리인 경음부에서 일어났는데요. 사토시는 자신의 추리가 계속 실패해 절망스러웠는데 한편 부실의 호타로는 売れる時は売れるもんだな。委託した20部も売り切れて、チタンダが追加で10部持っていったし。朝から通算9部。これは今後に期待が持てる。おーすー。姉貴、本当に来るとは。かわいい弟のために様子を見に来たお姉様に感謝しなさいよ。はい。ありがとうございます。何それ、あんたに似合わないわね。ああ、これはわらしべプロトコルだ。万年筆が手鏡になった。あ、要するに物々交換ってこと？じゃあこれもらうわね。代わりに。はい。 그렇게 이번에는 책 밤에는 시체란 작년 카네아자에서 출품한 만화책을 받게 되었는데 夕べにはムクロにいかがでしたか？自分で言うのもなんなんですが、結構いい出来栄えだと思います。まあ私は背景を手伝ったぐらいで、ほとんど何もしてないんですが、この漫画を楽しんでもらえたなら、私じゃなく原作と作画の手柄です。私たちは今回1回で解散するつもりはありません。来年の勘野祭目指し、もうスタートしています。原作の A は次回は作風をコロンと変えてミステリー風に攻めると言っています。何でもクリスティの超有名作を一ひねり二ひねりできないか企んでいるとか。次回作のタイトルはクドリャフカの順番 라는 글귀에 문화재에서 일어난 사건과 연관되어 있다는 걸 알아차리는 호타루였죠. 그 사이 치탄다는 すみません。放送部部長の吉野さんですよね。そうだけど君は？こんにちは。古典部の部長をしています吉野さん。君が古典部の部長さん、ちょうどよかった。君に会いに行くところだったんだ。君お昼のラジオのゲストに出てみない？え？10文字最後の標的の部長って触れ込みが一番ウケると思うんだ。どう？こちらこそよろしくお願いします。 기회가 제발로 찾아왔죠. 그렇게 부실에 다시 모이니 いいぞこれ。へえ。あら？どうしたの？この絵どこかで見たような気が。錯覚だろう。姉貴が持ってきたやつだぞ。いえ、間違いありません。別のページも見せてください。ほら。ありがとうございます。この絵、会議室前に貼られていたポスターの絵と似ています。うん、確かに。オレキさん、この漫画少し貸してください。見比べたいんです。 갑자기 피어난 호기심에 회의실로 향하게 되고 그러다 마야카를 만나 함께 가게 되는데요. どうですか？ 99% 同じ人ね。
耳の処理の仕方が全く同じ。そうですか。ありがとうございます。胸のつかえが下りました。ねえ、誰が書いたか聞いてみない？そうですね、気になります。おい。ちょっとすみません。そこに貼ってあるポスター、誰が書いたのかわかりますか？ああ、それなら久我山だよ。生徒会長の？ああ、結構いい出来だろ。 그 후 부실에 돌아와 책에 대해 나누게 되고 지금까지의 정보들로 호타로는 이번 사건에 대한 진실을 알게 되었는데 하지만 뭔가 치탄다에게는 내키지 않아 사토시만 따로 부르게 되죠. ちょっと腑に落ちん点がいくつも出てきてな。それが意味を持っているような気がするんだ。被害に遭った部活に隠されたつながりでもあったのかい？いや、別にそうじゃないな。なら怪盗10文字の些細なミスでも見つけ出したとか。それもちと違うかな。それなのにつながりもミスも見つけず犯人を特定しようっていうのかい？まあそうだな。どうやってさ。まあ犯人がどうとかいうわけじゃない。少し考えをまとめたいんだ。 그렇게 들려주는 호타로의 추리는 10개의 동아리에서 10개의 물건들을 훔친 것과 훔칠 때마다 예보의 카드를 놓고 가는 것, 가져간다가 아닌 잃어버렸다는 말을 남기는 것과 쿨을 건너뛰고 캐를 훔친 것에 의도가 있을 거라 말하며 第7にこれだ。この漫画は別に関係ないでしょう。それがそうでもないかもしれん。サトシ、クリスティの超有名作といえば、そして誰もいなくなったオリエント急行の殺人、アクロイド殺し、 ABC 殺人事件、その4つかな。ひねって漫画にしてクドリャフカの順番というタイトルをつけるとするなら、俺は ABC 殺人事件だと思っている。なんだか宝太郎が言いたいことが分かった気がするよ。サトシ、この文化祭でクドリャフカの順番って漫画は売られているのか？いや、総務員にそんな話は来てない。 밤에는 시체의 후기에서 크리스티의 초유명작을 뒤바꾼 만화를 내겠다고 예고했고 지금 그러한 사건이 일어나는 것이 우연 같지 않다고 하는 호타로. サトシ、この事件何か意味があるぞ。サトシ、チタンダに「こ」のつくものを用意するように伝えてくれ。犯人を釣る餌だね。考慮原稿を用意しておくよ。 한편 치탄다는 방송부 라이브 방송에서 고전부가 궤도를 잡을 거라 선전포고해버리니 문화재는 궤도 사건으로 더욱 분위기가 고조되었죠. ください。200円です。ください。200円です。ください。 선전도 먹혀 문집 판매도 순조로운데요. 그런 순간 ああ、ごめん、それ僕の携帯。もう出なくても？ああ、警備が終わった。おい、燃えてる、燃えてるぞ。水？ やられた。 그 후 보이는 궤도의 범행 카드, 궤도 사건은 그렇게 끝나버리고 문화재도 마무리가 되어갔죠. 完売だ。定価で売ってやりたかったがな。いえ、そんな十分です。それからだが、校内放送聞いたぞ。イリスさんのアドバイスのおかげで。それなんだが、私も考えが浅かった。はっきり言っておこう。お前にはああいうのは向かない。お前がああやって機体を操ろうとすると、どうにも甘えているように聞こえる。そんな風に聞こえましたか？ 자신도 이리스의 방식이 어울리지 않다는 것 같았다며 문화재를 겪으며 한층 성장한 치탄다였죠. 한편 다른 친구들은 뒷정리를 하는 중 기대에 대한 이야기를 하게 되고 아까의 일이 생각난 사토시였는데 宝太郎、確かこっちの方に。単刀直入に行きましょう。あなたが10文字ですね。田辺先輩。当てずっぽうかな。 고전부에서의 궤도 사건이 벌어지기 전 호타로는 사건의 진범을 찾아 추궁하고 있었는데 10文字事件とはそれ自体が暗号だったんじゃないですか。区で始まる相手に区で始まるものがすでに失われているというメッセージを伝えるための。
ずいぶん難しい暗号だね。 호타로는 이 사건이 쿠드라프카의 순번의 줄거리 전기였으며 밤에는 시체의 작화 담당인 학생회장 쿠가야마에게 이 메시지를 전달하기 위한 것이 아니냐고 하는데 あなたはちゃんとターゲットはこの中から選ぶというリストを提示していました。 ABC 時刻表の真似をしたなんてことじゃない。これこそが被害者リストだったんです。被害者は全てこのページから選ばれている。 회장이라면 이 암호를 해독해야 하지만 가지고 있어야 할 쿠드라프카의 순번의 원작을 분실해버려 그 비판으로 이 사건을 일으킨 것이라고 하는데 見事だ。まさか宗と安城さん以外に読み解けるやつがいるなんて思いもしなかった。まったく期待以上だよ、大太郎。 왜 이런 일을 벌인 것인지 물어보지만 말로는 할 수 없었다라는 알 수 없는 말만 해주죠. 그런 타나베에게 호타로는 정체를 분노하지 않는 대신 문집을 구입해달라고 하는데요. ただし買うのは総務委員会です。バカな。バカなことじゃありません。神山高校のサイト、文化祭で出品されたものを通販してるじゃないですか。総務委員会が一旦買い上げ、それをサイトで売る形にしてもらえればいいんです。 하지만 총무위원회에서도 이유 없이는 구매할 수 없다고 하는데 しかし話題になるんですよ、この評価は。どういうことかな。もちろん10文字事件ですよ。古典部を最後の標的にするんです。 라며 아까의 저작극이 나왔던 것이었죠. 그렇게 신문자 개구 사건은 끝이 나고 문집 완판도 목표를 이루며 길었던 문화제가 마무리되죠. 그리고 시간은 빠르게 흘러 새해 전날. もしもし、チタンダと申しますが、オレキさんですか？ああ、では、初詣に行きませんか？初詣？はい、アレクス神社でマヤカさんが巫女のアルバイトをするんだそうです。福部さんも行くそうですので、オレキさんもいかがかと思いまして。それと、私もちょっと着物を見せびらかしたいんです。 그 말에 오케 신사참배에 가게 되죠. オレキさん。明けましておめでとうございます。明けましておめでとうございます。 치탄다의 기모노에 새로움을 느끼는 호타로. 그렇게 신사로 가는 길, 치탄다는 집 심부름으로 신사의 새해 인사를 하러 가죠. ごめんください。なんだね。明けましておめでとうございます。チタンダ鉄吾の名代として新年のご挨拶に伺いましたエルと申します。ああ、チタンダさんの。まあどうぞ上がってください。 그러고 올라가니 진짜 무녀를 만나게 되는데 明けましておめでとうございます。今年もどうぞよろしくお願いいたします。明けましておめでとうございます。父からお酒を預かってきております。どうぞお納めください。ありがとうございます。頂戴します。いえ、つまらないものですが。オレキさん、それは私のセリフです。ああ、つまらないものはいらない。え？そう言わずにどうぞ受け取ってください。 치탄다와 친해 보이는 무녀. 사실 그녀는 호타로와 같은 동급생으로 사토시와 같은 반인 카오란 이름의 여고생이었죠. 그 후 치탄다는 카오에게 마야카에 대해 물어보니 あの子か。そっちから売店の裏手に行けるから行ってみて。マヤカさん。あ、じいちゃん。その髪素敵ですね。つけてもらったんだ。あ、見るな。福部さんは？昼間に来てたよ。ドラマのなんだっけ、風雲級小谷城を見るんだって帰ったけど、そのうちまた来ると思うよ。イバラは何を売ってるんだ？おみくじ。おみくじいいですね。私も引きます。 제 운세를 보는 오미쿠지를 뽑게 되는 두 사람. 치탄다는 좋은 대길이 나왔지만 私、今日のおみくじって初めて見ました。俺の今日がそんなに嬉しいか。とにかく返せ。 그러다 카오가 바쁘게 움직이는 모습에 도와주게 되고 곳간에서 술지개미를 가져와 달라는 부탁을 받죠. 하지만 まさか。どうしました？閉じ込められた。 자, 그런 상황에 일단 사람을 불러보려고 하지만 명문가 집안의 자녀인 치탄다가 있어. 외간 남자와 단둘이 이런 상황이면 오해를 살 것이 분명했고 설상가상으로 휴대폰도 없어 발만 동동거리고 있었는데
勘抜きも動かせないし蝶つがいも外せない。だが検討していない脱出方法がまだ4つもある。1つドアを破壊する、2つ壁を破壊する、3つ壁をくぐり抜ける穴を掘る、4つ天井に穴を開ける。 하지만 치탄다는 신사의 건물이기에 그럴 수 없다고 하고, 그때 누군가가 근처에 떨어진 물건을 줍는 걸 보게 되니 뭔가 방법이 생각난 호타루였죠. イバラはさっき金目のものが落ちてるとすぐ氏子が届けてくれるって言ってたよな。そのイバラはバイトで落とし物担当だ。ここから俺たちの持ち物だとはっきりわかるようなものを落として氏子にイバラのところまで届けてもらうんだ。俺たちのピンチが伝われば助けに来てくれるかもしれん。 그렇게 탈출을 위한 물건 던지기를 시작하고, 자 그런 이때 사토시도 신사에 도착하죠. ねえ福ちゃん、これ見覚えない？そうちいちゃんがこういうの持ってた気がするんだよね。チタンダさんが戻ってきたら聞いてみるといいよ。 하지만 손수건만으론 되지 않았고, 다음엔 호타루가 지갑을 던져보죠. 見てよ福ちゃん、これ。これ宝太郎の財布だね。うん、あのバカ落としたみたい。中身は空っぽになってるわ。これは？あいつが引いたおみくじよ。うわ、宝太郎今日なんて引いたんだ。でも変ね。 하지만 전혀 감을 잡지 못한 두 사람인데, 어떡하지 생각하는 호타루는 슬슬 사토시가 왔을 거란 말에 힌트를 찾았고, チタンダ、何か紐を持ってないか？紐ですか？これくらい50センチもあれば足りる。それがあれば絶対俺たちの状況サトシに伝えられるんだ。どうして紐があれば福部さんに助けを求められるんですか？確か納屋の外に上りがあったな。あったぞ、紐。チタンダ、巾着を貸してくれ。何をするんですか？ 그렇게 쓴 마지막 방법, 두루주머니가 마야카에게 전달되고 그 모습을 보는 순간 사토시는 알아차렸죠. マヤカ、ナヤってどこ？あっちだけど、お稲荷様の近く。すぐ戻る。宝太郎、チタンダさん、今助けるよ。巾着は袋だ。口と底を縛ると中身を閉じ込めたということになる。袋のネズミという意味にな。 호타로는 사토시가 오늘 본 드라마의 한 에피소드인 아내가와의 전투를 표현하여 두 사람의 위치를 사토시에게 알렸던 것이었죠. 宝太郎、いるかい？ああ、助かった。寒くて死ぬとこだった。社務所で熱い甘酒配ってたよ。今開けるね。 그렇게 무사히 구출되었고, 그리고 또다시 며칠이 지난 어느 날, やっぱりカカオ豆からチョコを作るなんて無理じゃない。そうみたいですね。でも諦めないわ。最高の手作りチョコを作ればいいのよ。それでも福ちゃんがうだうだ言ったら、どこかに監禁してこの本をじっくり読み聞かせるわ。それでもダメなら口にチョコを押し込んでやる。 초콜릿으로 끔찍한 상상을 하는 마야카. 그녀가 이렇게 된 것은 작년부터 이어진 마야카의 짝사랑을 사토시가 받아주지 않아서였는데, 이번엔 성공을 다짐하며 치탄다와 대화를 나누지만 存在忘れられてないか？ 홀로 잊혀지고 있는 호타루였는데, 그렇게 발렌타인 당일 가는 길에 치탄다를 만나죠. そういえばイバラのチョコはどうなった？できました。心を込めるってああいうことなんでしょうか？それでチョコはどうするんだ？それがマヤカさん、どうしても漫画研究会が抜けられないらしくて、ですから部室に置いておくとか。 그렇게 초콜릿은 부실에 놓여졌고, 거센 눈보라에 호타로도 집에 가는 걸 포기하고 있었죠. 宝太郎、これから部室に行くのかい？いや、みぞれが止むか雪になるまで図書室で待つ。部室は寒いからな。お前は部室か？ああ、そうだよ。 그렇게 사토시와 헤어진 후 도서실에서 눈이 녹길 기다리다 이제 집에 가려는데 갑자기 치탄다가 찾아오던데요. 私がいけなかったんです。うかつに部屋を開けるから。マヤカさんに申し訳なく。サトシ、何があった？チョコが、マヤカさんのチョコが盗まれたんです。 자, 그렇게 초콜릿 찾기가 시작되었죠. 일단 다시 부실로 가보지만 4층으로 가는 서쪽 계단은 사용할 수 없다고 하기에 동쪽 계단으로 가야 했는데요. ちょっとごめん。これ水平かな？いびつだな。台形？下げすぎたね。ここに置いてあったんです。
なビニールのラッピングで大きさはこれぐらいのハート型です。でかいな。 치탄다는 사토시를 찾으러 가기 전엔 부실에 초콜릿이 있었다며 15분 정도 시간이 아까워 자물쇠를 걸지 않았다고 하죠. 일단 학교 주변을 돌아봤지만 아무것도 찾지 못해 아까 본 학생에게도 물어보지만 ここを通ったやつ？はい。覚えてるよ。全部で3人。3人。どんな方でした？何か特徴がありませんでした。1人。2人。3人？ 라는 말에 수사는 진행 불가. 4층의 부서들도 살펴보지만 진척은 없었고 결국 마야카가 만화부 활동을 마치고 오니 でさ、どうだった？私のチョコ。ごめんなさい、マヤカさん。私が戸締まりをせずに教室を出た間にチョコが盗まれてしまいました。そっか。盗まれちゃったか。ちーちゃんが謝るようなことなんて何もないよ。今日は帰るね。 씁쓸한 엔딩이 돼버렸는데 치탄다의 눈물을 본 호타로는 치탄다에게 거짓말로 추리를 해주며 이유 남아서 사토시와 얘기를 하게 되는데 이바라のチョコをお前に渡す。これでチタンダとの約束は果たした。이바라のチョコを盗んだのはサトシだ。 사실 아직 마야카의 마음을 받을 수 없었던 사토시가 스스로 초콜릿을 훔친 것으로 조금 더 시간이 지나면 마야카에게 답을 줄 수 있다는 사토시의 말에 초콜릿 사건은 끝나게 되죠. 그 후 또 다른 주말 아침. もしもし、チタンダです。お休みのところすみません。いきなりでご迷惑なのは重々承知なんですが、どうか傘を持ってくれませんか? 라는 엉뚱한 이야기를 하는 치탄다. 이건 마을에서 하는 희난마츠리 행사에 우산을 드는 배우가 부상을 당해 대신해달라는 부탁이었죠. どうか力を貸してもらえませんか? わかった。行くよ。本当ですか？ありがとうございます。横で立ってればいいんだろ？いえ、一緒に歩いてもらいます。歩くってヒナと？はい、そうです。 희나, 여자아이 역할은 치탄다가 하는 것이었고 행사 당일 행사장으로 가는 길에 치탄다가 알려준 길로 가지만 공사 중이었기에 살짝 의문이 든 호타로였지만 일단 넘어가죠. すいません。あんたは？オレキと言います。傘持ちを頼まれてきたんですが。ああ、狭間のとこの代わりか。いや、すまなかった。さあ、上がって。 도착한 행사장은 항상 준비로 분주하였고 호타로는 괜히 눈치가 보였죠. 그러다 호타로에게 들어온 행사 행렬 얘기에 長久橋なら工事を始めてましたよ。谷本、お前確認したんだろうな。村井先生には念を押しましたよ。オレキさん、間違いないのかい？はい。本当だ、工事が始まってるぞ。いや、それがおかしいんです。工務店には確かに村井先生から連絡がいってるんです。今日は工事を止めるように。ところが一昨日やっぱり予定通り進めていいと電話があったそうです。あれからそれがはっきり名乗らなかったそうで。 초격효로 통행이 되지 않는다면 기존 행렬로 갈 수가 없어 조정을 해야 했지만 마땅한 길이 안 보였는데요. 湯治橋まで下る手があります。湯治橋を渡って茅橋まで戻ってくれば元のルートよりちょっと長くなるだけで済みます。 해결법이 나왔지만 어째 다들 반응이 좋지 않았는데 그런 상황에서 치탄다로부터의 호출. 호타로는 치탄다에게 가서 상황을 알려주는데 オレキさん、伝言をお願いできますか？ああ。先方の宮司には私から話をします。氏子総代には父から電話をするよう頼んでみます。そうお伝えください。 치탄다의 말을 전달하니 바로 해결되고 토지교로 가는 행렬을 하게 되죠. 寒い。あれはイリス先輩？호타로는 치탄다의 모습에 정신을 놓게 되고 어떻게 흘러가는지도 모르게 행렬을 마치죠. 그렇게 모든 게 끝나고 난 뒤 호타로는 치탄다를 만나 아까 사건에 대해 이야기하는데요. 大変でした。ずっと我慢してました。だけど聞きたくてつまり。私気になります。そうです。オレキさん、実はいろいろ気づいているんでしょ？
사실 근본 행렬은 누군가로 인해 루트가 인위적으로 변경된 것으로 둘 다 같은 사람을 지목했는데 행사장의 아들이 좀 더 멋있는 행렬을 만들기 위해 이번 일을 벌인 것이었죠. 今日のルートだけでしか見られないんだ。生きびなが桜の下を通るって光景はこれぞめったに見られない行列だ。そんなことのために 이 마을은 남북으로 나눠져 있기에 마을을 무단으로 들어가는 건 분쟁의 씨앗이 될 수 있어 어른들은 이번 행렬에 걱정을 했던 것이었고 치탄다는 호타루에게 마을에 대해 알려주며 見てくださいオレキさんここが私の場所です水と土しかありません人もだんだん追い疲れてきています私はここを最高に美しいとは思いませんでもオレキさんに紹介したかったんです 치탄다의 마음을 보여주며 이번 사건도 마무리되죠. 자, 앞으로에 있을 그들의 이야기는 어떻게 될까요? 오늘 몰아본 애니메이션 빙가입니다.